ครับ จุตับพี่น้อง จุตับ จุ จุ เชฟชัยหัวหยอง เพิ่นสิจุสู่เบิ่งว่าเพิ่นใส่บีลงไปแล้วพี่น้อง ใส่บี มื้อเช้า ใส่น้ำปลาไปแล้ว ใส่บี ใส่แป้งนัว ใส่น้ำปลา แล้วก็บาดนี่ ใส่แป้งนัว มื้อเช้าเพิ่นไปตลาดเช้าแต่ดึกๆ พุ้น ครับ เชฟโจทย์ลาวนอนบ่หลับ ลาวไปเบิ่งอัน พี่อี๊ดโปงลาง พี่อี๊ดโปงลาง พี่อี๊ดโปงลางกับน้ำระพีพัฒน์เขาจุกันอย่างได้บาดนี่ เบิ่งน้ำระพีพัฒน์กับอัน โอ้ย อี๊ดโปงลางจุตับกันบาดนี้ อยากจุนำเพิ่น อยากจุนำเขาบาดนี้ เดือดร้อน ปลุกเชฟชัยหัวหยอง แต่ดึกๆ พุ้นไปเขียงงัวพี่น้อง เพิ่นก็ได้ตับ เดือดร้อนเจ้าของสดมา ได้บาดนี้ ได้ผ้าขี้ริ้วกับตับมาครับบาดนี้ ได้ผ้าขี้ริ้วกับตับมา คนเด้อพี่น้อง คนนี่บ่แม่นปอบเด้อนี่เด้อ จุตับแซ่บๆ นัวๆ เลยพี่น้อง เบิ่งลาวสิจุสู่เบิ่ง ผมกินบ่เป็นหรอกครับ ผมกินบ่เป็นเนาะพี่น้อง ต้องใช้ตะเกียบ บ่ได้ใช้มือจะแซ่บ โอ้ย กินมือนั่นล่ะ กินมือนั่นล่ะ อย่ามาเป็นผู้ดีอยู่แถวนี้ กินลงไป ใส่ผักจักหน่อย บ่ ใส่ตะเกียบก็ลงท้องคือเก่า บ่ ใส่มือก็ลงท้องคือเก่า หม่องเดียวกัน นั่นล่ะ ครับ นี่ๆ ผ้าขี้ริ้วเด้อพี่น้องเด้อ พี่น้อง จุจุ ผ้าขี้ริ้ว เป็นจังได๋เนาะ เบิ่งรายการ เด้อบาดนี้เนาะ อ้าย แซ่บนัว ครัวเฒ่าเจ้า ผมบ่กล้ากินพี่น้อง ผมบ่เคยกินดิบเนาะ น้ำลายแตกนำเพิ่นอยู่เด้ เป็นตาแซ่บแฮงพู้นน่ะ เลียนิ้วพร้อม เอา ตับ ตับเบิ่งมื้อนี้ ตับเบิ่งมื้อนี้ ตับหวานดู ตับดูตับ คักแน่ เด้อพี่น้อง เด้อพี่น้องเด้อ มา มา จุตับ อันอยากก็มาเด้อบาดนี้ จุตับสดๆ อ้วนนะ โอ้ย โผดโผ อี๊ดโปงลางเห็นสะดุ้งเลยมั้ย ชัยหัวหยอง เจออี๊ดโปงลางเข้าไป หงายท้องเลยครับ นี่ เชฟชัยหัวหยอง ข้อยกินจุตับพี่น้อง โผดโผ แก้คาว แก้คาว มีแก้คาวพร้อม แก้คาวจักหน่อยบาด มีเวียดนามแก้คาวพร้อมพี่น้องนี่ ขวดละ 100 หอมหอม ได้สาวเวียดนาม ได้สาวเวียดนามมาสองนางพี่น้อง แก้คาว ได้สาวเวียดนามมาแก้คาว หอมห่วยห่วย จะว่าบาป แซ่บเสย เอ้ยเนาะ โอ้ย เป็นตาแซ่บ โผดโผ แท้เนาะ โผดโผ บาดนี้ เอา จวด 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 จัด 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 ผักอีเลิศเลยเด้อ ใส่ผักอีเลิศพร้อมพี่น้อง ผักอีเลิศซื้อมาแต่ไสบี ดูแล้วสุรินทร์ อ๋อ ตลาดจุผักอีเลิศก็มีขายพี่น้องนี่ ผักนางเลิศ อย่าว่าผักอีเลิศ มันบ่สุภาพ บ่ เออ พูดไม่เพราะ ให้บอกว่าผักนางเลิศนะพี่น้องเนาะ พลูคาวมา เขาบอกว่าพลูคาวมา ก็แซ่บ เออ พลูคาวก็แซ่บ พลูคาวกับผักนางเลิศนี่อันไหนมันกลิ่นแรงกว่ากันพี่ น่าจะเป็นพลูคาวเนาะ คล้ายๆ กัน กลิ่นอันนี้มันจะแรงกว่า แล้วถ้าพลูคาวอ่ะ กลิ่นคล้ายๆ ผักอีเลิศคือกัน แต่กลิ่นมันจะอ่อน มันจะออกคาวมากกว่า พลูคาวกลิ่นมันจะออกไปทางคาวเยอะ แต่ก็กลิ่นคล้ายๆ ผักอีเลิศคือกัน แต่ว่ากลิ่นคาวมันจะออกกลิ่นคาวมากกว่านะ ผักนางเลิศ เลิศมันบ่มี กลิ่น คาว สุดยอดเลยพี่น้อง นางเลิศมันบ่มีคาวนะ แต่พลูคาว กับผักขี้ริ้ว มันก็ใส่ดีลงไปพี่น้อง แซ่บจวดพี่น้อง จวดแล้วบาดเนี่ย วันหยุดสุดหรรษา จุตับแก้หนาวพี่น้อง พู้นน่ะ วันทำงานกินน้ำพริกผักต้ม แม่น วันหยุดกินอาหารสิงโต แนวแซ่บแนวนัวพี่น้อง แต่ว่ามื้อเฮ็ดงานก็ปลากระป๋องต้มไข่ไป ง่ายๆ เนาะพี่น้องเนาะ อาทิตย์หนึ่งก็ให้มีเมนู แม่นๆ อาทิตย์หนึ่งให้มีเมนูที่มันอร่อยอร่อย วันหยุดก็จัดนัวๆ ไปเลย แม่นๆ เนาะ มีเวลาเฮ็ดกิน อยากหยังก็เฮ็ดกินแซ่บๆ เนาะพี่น้องเนาะ มื้อเฮ็ดงานเวลาบ่หลาย เมื่อยล้า เฮาก็ง่ายๆ กินอิ่มท้องแล้วก็เฮ็ดงานพี่น้อง ครับผม เอาแซ่บๆ จวดๆ เด้อพี่เด้อบาด